ఇప్పుడు మామూలుగా ఏ ప్రభుత్వంలో పైర్లు నష్టపోయినప్పుడు ఏ ప్రభుత్వం మమ్మల్ని ఆదుకునేది లేదు. ఇప్పుడు జగనన్న ప్రభుత్వం వచ్చినాక మాకు పైర్లు నష్టపోతే జగనన్న ఉచిత బీమా అనే పథకం ద్వారా మాకు చాలా యూస్ఫుల్ అవుతుంది. కానీ ఇంతకుముందు మాకు ఏ ప్రభుత్వంలో కానీ మమ్మల్ని ఆదుకునేది లేదు. అక్కడే ఆర్బీకేలు, అక్కడే అదే గ్రామంలో ఈ క్రాప్ బుకింగ్ చేస్తారు. ఈ క్రాప్ బుకింగ్ అయిపోయిన వెంటనే అందరికీ కూడా రిసీట్లు ఇచ్చి అందరికీ కూడా పంట ఇన్సూరెన్స్ లేకి కూడా తీసుకొని వచ్చి నమోదు చేసే కార్యక్రమం జరుగుతా ఉంది. ఒక సీజన్ లో జరిగిన నష్టం మరుసటి ఏడాది అదే సీజన్ రాకమునిపే ఆ ముందు సంవత్సరానికి సంబంధించిన ఇన్సూరెన్స్ సొమ్ము రైతన్నల చేతుల్లో పెట్టే గొప్ప ఇన్సూరెన్స్ పథకాన్ని ఈ రోజు రాష్ట్రంలో అమలు అవుతా ఉంది. రైతన్నలు ₹1 అంటే ₹1 కూడా కట్టాల్సిన అవసరం లేకుండా జరుగుతా ఉంది అని చెప్పి కూడా సవినయంగా తెలియజేస్తా ఉన్నాను. జగనన్న ప్రభుత్వంలో చాలా పథకాలు గానీ రైతుకి చాలా అనుకూలంగా రైతు రథాలు గానీ ఉపయోగపడుతుంది. రైతే రాజుగా చేసే ప్రభుత్వం ఇదే. టౌన్ లో పోయి చదువుకుని జాబ్ చేసే వాళ్ళు కూడా ఇప్పుడు వ్యవసాయం రావాలని చెప్పి వ్యవసాయం చేయాలని చెప్పి ఆశపడుతున్నారు. ఖచ్చితంగా చాలా స్కీములు మాకు చాలా నచ్చాయి. ఈ స్కీములు ఇప్పుడు రైతు రథం గానీ రోడవేటర్లు గానీ నాగేళ్లు గానీ మా ఊర్లోనే రైతు భరోసా కేంద్రం పెట్టి ప్రతి ఒక్క అడుగు మందు DAP యూరియా అని ఎన్నో రకాల మందులు జీలగలని సతవ గింజలు జనుములని ఎన్నో అవసరాలు మమ్మల్ని ఆదుకుంటూ ఈ ప్రభుత్వం చాలా సహాయపడుతుంది మాకు. ఇంత ముందు ప్రభుత్వంలో మాకు జీలగలు తీసుకోవాలన్నా మేము చాలా ఇబ్బంది పడేది. ఈ ప్రభుత్వంలో మాకు మా ఇంటికే వచ్చి తీసుకోండి అని వాలంటీర్లు అయితే మాత్రమేమి ప్రతి ఒక్కరు రైతు భరోసా ఇన్ఛార్జీలు అయితే మాత్రం ప్రతి ఒక్కరు మమ్మల్ని రిక్వెస్ట్ చేసి తీసుకునేలా చేస్తున్నారు. కానీ ఈ బీమా ఉచిత బీమా వల్ల మేము చాలా ఉపయోగపడుతుంది. మాకు ఉచిత బీమా వచ్చినందువల్ల మేము ఇంతకుముందు వరదలు వచ్చినప్పుడు ఎవరు మమ్మల్ని ఆదుకునేది లేదు. పండిన పైరు చేతికి వచ్చే సమయానికి వరదలు వచ్చేటప్పుడు ఇప్పుడైతే ఎటువంటి ఇబ్బంది లేదు. వానలు కానీ డ్యాములు కొండ వచ్చే నీళ్లు కానీ ప్రతి ఒక్కటి సకాలంలో అందుతున్నాయి. పైర్లు శుద్ధంగా చేసుకుంటూ మాకు ఇటువంటి జాబుల కంటే కూడా బెస్ట్ అయింది వ్యవసాయం అనిపించే రేంజ్కి మార్చాడు జగన్మోహన్ రెడ్డి గారు. మాకు చాలా సంతోషం.